여러분 안녕하세요. 민트예요. 오늘은 제가 실시간을 켜봤어요. 레모니 언니 안녕. 사랑이님도 안녕하세요. 뾰렌뾰렌님 안녕하세요. 뾰롱뾰롱님 안녕하세요. 마법봉님 안녕하세요. 5명이나 들어오셨어요. 좋아요는 5개네요. 싫어요는 1개가 없네요. 레몬 언니 왜 갑자기 싫어요로 바꿨어? 레몬, 너 반박이야. 너 3개월 전부터 반박하려 했는데 왜 실시간 안 켰냐? 반박이다. 빠이. 레몬이 언니 나갔네. 사랑이님 구독자 적으세요. 정말 구독자 적은 거 처음 봤네요. 저도 나갈게요. 좋아요는 싫어요로. 싫어요가 3개고 좋아요가 3개입니다. 뾰란뾰란님. 저도 안 되겠네요. 바로 갑니다. 와, 빠이요. 진짜 여러분 안녕하세요. 구독자 10만 명이 된 기념으로 실시간 또 켰어요. 구독자 이만큼 내게 해주신 분들 정말 감사합니다. 레몬님 안녕하세요. 레몬님 왜 존댔어? 우리 반모잖아. 반박하시고 간 거 모르세요? 그러면 캡처해놓은 거 보여드릴까요? 레몬님. 아님에요. 제가 또 착각했나봐요. 하하하. 신고 저격합니다. 캡처본도 다 있으니까 바로 신고 저격할게요. 사랑이님도 저격할게요. 뾰란뾰랑님도 저격. 마법봉님 눈팅 그땐 엄청 감사했네요. 그리고 뾰롱뾰롱님도 눈팅 감사해요. 그러면 전 저격 영상 하고 신고도 할 테니까 이만 끌게요. 여러분 안녕.